จักอุทิศไปหา ฝูงหมู่คนไปบ่มาตี้ได้ต๋ายลาลาโลก มันจักนำไปหาฝูงเตวดาตี้มาผายโผด เจ้ากรรมนายเวรต๋นมาคิวโขด หล่อนห่วงโตนอภัย หรือว่าจักตานไปหน้ากับตึงครูบาอาจ๋ารย์อยู่ไก๋ ญาติมิตรลูกศิษย์ผู้ใหญ่ ขอหื้อป๋นตางไปฮอด แม้นว่าท่านได้ฮับชมเถิงภาพยนตร์ ป้อออกแม่ออกก็ได้จ้วยกั๋น เอิ้นบอกจวนกั๋นมาฟัง คราวนั้นเวลามันมาเถิงแล้ว ฟังเสียงแจ้วแจ้วโต้ยกั๋น กดไลก์กดแชร์สักกำ เปื้อจักบอกปันกั๋นต่อ นมัสสิกา วันตราคราบน้อม ต๋ามดวงดอกส้อมมธุบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ตุนสา ติรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกา พุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นคงดี ป้อแม่เคารพ นบเกล้าเกสี อาจ๋ารย์ครูดีสั่งสอนม่อนข้า ปู่ย่าต๋ายาย ลุงอาวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอมธูปเตียนวางนบใส่บนขันอั้นใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงามสถานตี้นี่ ขอยกมือ 10 นิ้ว ขึ้นกังไก่คิ้วไก่เกล้าเกศา นอบน้อมสารูปปิมปาเจ้า อันมีองค์พระติรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพ น้อมนบปู๋จาในเมตตาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วรองค์องค์ด้วยความเคารพยิ่ง น้อมถวายความเคารพในเมตตาธรรม ท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์บรรยง อภิวัฒโน ผู้อำนวยการสถานีวิทยุคลื่นสีขาว เพื่อชาวประชา น้อมถวายความเคารพในเมตตาบารมีธรรม ท่านอาจารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ ด้วยความเคารพยิ่ง เจริญปอน กับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ได้ปากั๋นเข้ามารับชมรับฟังยังรายการสารธรรมยามแลง ในช่วงมรดกธรรมปื๊นบ้านล้านนาเจียงใหม่ เฮาได้ฟังน้ำฟังธรรมก็ตลอดไตรมาส 3 เดือน เข้ามาออกวัสสา ศรัทธาญาติโยมทุกคนทุกท่าน ก็ได้ฟังธรรมเมือง เป๋นบุญเป๋นกุศลกับต๋นกับตั๋วของญาติโยมทุกท่าน ก็วันนี้เข้าสู่รายก๋าน โดยอาตมาภาพพระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ มาปบมาเจอกั๋น ยินดีต้อนรับญาติโยมตี้ฟังจากหลากหลายสถานี ต๋ามตี้ได้ฟังกั๋นทุกๆ วัน บ่ว่าญาติโยมจะฟังอยู่ตางเฟซบุ๊ก ฟังจากคลื่น 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมจากอำเภอแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง พร้อมญาติโยมทุกคนทุกท่านตี้ได้ฮับได้ฟังสถานีวิทยุตังหลายอยู่ ก็วันนี้หลังจากในธรรมนะ ตี้เฮาได้เตสน์ไปเรื่องนางหมากปิ่นคำนั้นก็จบบริบูรณ์นะ ไปเป๋นตี้เรียบร้อย นับตั้งแต่ศุกร์นี้เป๋นต้นไป ก็จะนำญาติโยมได้ฟังธรรมในเรื่องของนางมะลิซ้อนเนาะโยมเนาะ ท่านใดตี้เกยฟังแล้วก็ฟังแหมเน่อนะ เรื่องมะลิซ้อนนะ เฮาจะได้ฟังไปจ๋นเถิงสิ้นปี๋นะ ท่านอาจ๋ารย์บรรยงนะ ท่านอาจ๋ารย์พระครูได้ถวายนะ เวลานะ เพิ่มเติมนะ หื้อกับพระสงฆ์องค์สังฆเจ้าได้เผยแผ่ธรรมะของมรดกธรรมกำเมือง ก็จะเตสน์หื้อญาติโยมได้ฟังว่านางมะลิซ้อนนี่เฮาจะได้ฟังกั๋นว่าเป๋นจาใด เนื้อหาสาระธรรมนะ ศรัทธาญาติโยม เอาละ ยินดีต้อนรับทุกคนทุกท่านเน่อ ก็จะได้ฟังเตสน์ฟังธรรมโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ ปฐมฤกษ์แรกเก๊าหัวตี ในเรื่องมะลิซ้อนผูกถ้วนตี้นึ่ง เจิญญาติโยมได้ฟังธรรมโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อารัมเมติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ใจ๋หมาย ใค่ผันผายไปรอด เวียงแก้วยอดเนรปาน ป๊นสงสารโลกไต เปื้อหื้อได้สวัสดี อันว่าศรัทธามียังเจื้อใจ๋ใฝ่เอื้อตังบุญ ว่าหื้อตานนานุน บ่ขาดบ่ประมาทตังเส้น คือว่าเป๋นอาจิณกึ๊ดรอด บ่ละตอดภาวนา ปากั๋นมาพร้อมหน้า นั่งอยู่ท่าและฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไป เฮาจะไขบอกเล่า หื้อฮู้เก๊าขีญา ยังก๋านนานา ในโลกอันมีสุขตุ๊กข์โศกสูญกั๋น ฮู้แผ่ผันความเงี่ยง บ่หมั่นเตี้ยงเว้นวน เกิดเป๋นคนโลกไต ลางเตื้อได้เป๋นดี ลางเตื้อได้เคืองขีดต่ำก้อย คนใหญ่น้อยสงสารมีหลายประก๋าน พร้อมพร่ำมีหลายสำนานาแลนา บางพ่องเกิดมาตุ๊กข์ยากอดกั๋นอยาก เคืองขีพ่องก๋ายามีต่ำเตี้ย เป๋นง่อยเปียขางอ บางพ่องตี๋นมืองอลมจัก พ่องเป๋นปากกักอืออา พ่องเป๋นโรคโลกาปากเบี้ยว เป๋นหนอเจ็บเขี้ยวและฟันก๋าง พ่องเป๋นอันว่าคังสังตั๋วเหลืองปาใจ๋เคืองบ่น้อย พ่องเปียติดจ่องหอย เป๋นหืดจ๋ายหายใจ๋ฝืดเหลือหลาย บ่ฮู้จักหายสักเตื้อ เป๋นลางเรื่อเมินนาน ทรมานนาหลายหลาก อันว่าพยาธินั้นหากมากนั้นนา เตี้ยงมีมาหลายแหล่ มักจะเกิดแก่ญิงจาย ได้วำวายหน่อมวยมาง ต๋ายจากกุโลกกว้างโลกา ลางพ่องแต่บลางพ่องต๋ายแต่ในต๊องมารดาแม่เจ้า พ่องนั้นแล้วต๋ายไป เมื่ออายุขัยยังน้อย ก็มาพงอ่อนอ้อยเด็กขา ลางพ่องก็ต๋ายยามชราแก่เฒ่า พ่องต๋ายย้อนเปียตี้เข้าและเวียนขวี พ่องต๋ายย้อนกรรมมีแต่ก่อน อันมาไล่ตอนหน่อตวยตาน อันต๋ายย้อนเปิ้นฟันค่ำคา พ่องสัวกาใจ๋หาน ยะก๋านขี้คร้าน ลักของจาวบ้านและญิงจาย ถูกปืนต๋ายเป๋นผี พ่องอยู่ดีค่ำเจ๊า กับลูกเต้าและเมียแป๋ง กำตั๋วแห้งมาล่อต๋าย มวยมอดเมืองมอน พ่องต๋ายหลับนอนกระด้าง พ่องก็ต๋ายมวยมาง ต๋ายไปย้อนเคืองใจ๋โขดกล้า กระทำก๋านฆ่าต๋นต๋าย พ่องนี้หลายหน่อลำหมอก กึ๊ดบ่ออกตังใด กิ๋นยาพิษไว้หลายหลาก ต๋ายละพรากลูกน้อย ไห้สะซ้อยกองหา พ่องต๋ายต๋ามมัคคาตังไต พ่องต๋ายในป่าใหญ่ดงตัน ใผบ่หันและฮู้บางคน พ่องก็มูบมูบวำวาย ย้อนโรคาหลายไม่เกิด เป๋นพยาธินั้นนา จุมหมอยาก็ปอก๋าน บ่ว่าบ้านแดนใด เลยต๋ายไปมวยมาง คนโลกกว้างโลกา เตี้ยงมรณามูบมูต๋าย จุผู้และญิงจาย บางพ่องก็มาต๋ายบ่อนโลเก พ่องก็มาต๋ายนี้ เมื่อซ้อยต๋ามกำจ่องหอยภายมันแลนา มหามูลศรัทธาเจ้าข้าตังหลาย อันว่าต้านนั้นนา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ต๋ามธรรม ว่าคนนาน้ำโลกต๋ายเกิดมาใจ๊เวรกรรม ก๋านว่ากระตำหยาบร้าย จักมีบาปต่อจน ได้ตะหล่นต่ำก้อย ตกจ่องห้อยเคืองขี่ ก๋านว่ากระตำดีนั้นโสด บนเตี้ยงโผดจ้วยก้ำ หื้อล่วงล้ำตังผาน สุขเจยบานเตี้ยงเต๊า บ่โศกเศร้าเคืองกา เหตุนั้นนา คนใหญ่น้อยจุ่งมักใฝ่ห้อยและตังเด ละเว้นหนีตังบาปอันกะหยาบมัวดำ หมั่นบำเป็งธรรมหน่อใจ๋ใจ๋ ฮักษาศีลไว้อย่าขาดเกิน ว่าอย่าได้ประมาทตังบุญ หื้อตานนเต๊ต่อ เอาเป๋นข้าวห่อตังเตียว หื้อได้เร็วหน่อไปรอด เวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าจะลาแลนาม เหกัง สะมะยัง ยังมีไซร้ สะมะยะกาละ คาบนึ่งไซร้ ปางเมื่อพระตี้ไหว้สัพพัญญู คือว่าต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมาร พงสำราญยังอยู่ในแก้วกูกุฏิ อันมีสะหลีวิราช จื้อว่าอาวาสเจตวัน คนได้หันจมเจิญ แม้นมีตกหมื่นก็หายเนม อันว่าเศรษฐีผู้ใหญ่มีจื้อไว้ว่าอนาถาปิณฑิกัสสะมหาเศรษฐี สละทรัพย์มีนักโสด 54 โกฏิเป๋นหมาย สร้างถวายเป๋นตานนอกสถานเมืองกว้าง มีจื้ออ้างว่าสาวัตถีญาตา และมีเมื่อใดดังอั้นตะตา ในกาลยามนั้นแล้วก็ยังมี ต้าวเจ้าปุรีและเสนาบดี มวลหมู่อามาตย์กู้เสนา ปุโรหิตาผู้ใหญ่พร้อมเสียงไขว่ จาวเมืองต่างก็มีใจ๋บันเรืองจมเจิญ ปีติตื่นเจยบาน สัตถาหันอาจกาได้ตกแต่งผ้าวัสสาพร้อมตัง บุปผาดวงดอกตังข้าวตอกและเตียนไฟ จตุปัจจัยหลายเยื่องอันเป๋นเครื่องบริวาร มาถวายเป๋นตานเยาะเยิน โดยใจ๋จื้นยินดี ถวายแก่พระมุนีปิ่นเกล้า พร้อมตังเจ้าอรหันตาและภิกขุสังฆามวลหมู่อันพร้อมหน้าอยู่จุต๋น อาตะในกาละนั้นไซร้ ต๋นต้าวไท้ผาปลาก็ย่อมือสาขับไหว้ จักได้มาจ้วยก้ำหื้อล่วงล้ำและมันภัย ได้สำราญจื้นจ้อย หรือได้ต่ำก้อยเครื่องขี ขอพระมุนีกล่าวจี๊ หื้อได้ฮู้ถี่ต๋ามแนวแด่เติม อันตะโข ภะคะวา อันว่าพระปุทธเจ้า อันเป๋นโตเป๋นต๋นปิ่นเกล้าติโลกาจารย์ กั๋นว่าเต้าผู้บานยอดซอย มากล่าวถ้อยจะถาม พระต๋นงามปิ่นเกล้า ก็ไขบอกเล่าขีญาตังเก้าคาถาว่า อตีเต กิลสมะเย ตถาคโต มาณโว อนุโมทนัง จีวรัญจะ ดังนี้ฟัง ดูราเจ้าปุรีหลายจาติมีล่วงแล้ว เฮาพระต๋นแก้วสัตถากรรมมีมาจ่องก้อง ได้มาเกิดอยู่ห้องหนอเมืองคน อันเป๋นตุ๊กข์จนต่ำก้อย แต่ว่าใจ๋จื้นจ้อยและเจยบาน ได้อนุโมทนาตานจมเจิญกับต้านผู้อื่นยินดี อานิสงส์ยังมีหลายแล ก็เกิดมีแก่ตั๋วต๋น โดยกุศลนั้นไซร้ เฮายังได้เป๋นดีไปลูน ได้เป๋นเจ้าปุรีอาจกล้า ได้เป๋นเจ้าฟ้าผาบจุมปู พระสัตตุ พระสัพพัญญูต๋นผ่านแผ้ว กล่าวเต้านั้นแล้วลวดบ่เจียมจาแลนา ตี้นั้นยังมีพระสารีบุตรเถรเจ้า ต๋นมีเปียรบ่เศร้า พร้อมตังเจ้า เจ้าภิกขุตังหลาย อันมานั่งยายหยาดถอย อยู่ใก้พระยอดซอยทรงญาณ พระก็นมัสก๋านขาบไหว้ ถามพระบาทไท้สัพพัญญู อันว่าอดีตานั้นดูบ่แจ้ง ขอพระกล่าวแท่งเตสนา หื้อแก่มูลศรัทธาหนุ่มเฒ่าและเจ้า เจ้าภิกขุเถรตังสามเณรใหญ่น้อย ได้ฮู้ถี่ถ้อยต๋ามธรรมแด่เต๊อะ เมื่อนั้นพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโรกาจารย์ ผาบภัยมารเสี้ยงแล้ว ก็มาไขขะอูบแก้วเตสนา ว่า อตีเต สมะเย ปาราณสียัง อิติ กุมารี ติ มาตาปิตา มรณาจุติต๋าย ดังนี้แล ดูราเจ้าสารีบุตรเถรเจ้า ต๋นมีเปียรบ่เศร้า ตังภิกขุเจ้าตังหลาย อันนั่งยายหยาดถอย จุ่งจะก้อยดาฟัง อันว่าอดีตตั้งแต่ก่อนนับบ่ปอนปันปี๋ ยังมีกุมารีอ่อนน้อยงามจื้นจ้อยยิ่งราม อยู่ตวยกั๋นสามปี้น้อง ในโค้งเขตห้องปาราณสี ป้อแม่ก็มาหนีพรากนา เป๋นกำพร้าหน้าหมอง บ่มีข้าวของสักหยาด ข้าวน้ำขาดแล้งง่าย เต้าคงควายเซาะซ้าย หาเลี้ยงไส้ต๋ามพราน สอดดงดานดันป่า หาผักปู๋หญ้าผักน้ำ มีหลายลำ บ่หลายตังดอกไม้บุปผา มีนานาหลายหลาก หาบ่ยากดงเร มีตังตองปี๋และหยวกกล้วย ต๋ามห้อมห้วยผาจันทร์ กั๋นตะวันค่ำลา ก็ว่ายนาและขึ้นมา นำของนานาหาได้ ไปเลี้ยงไส้ต๋ามมี จับลังตี๋ขายเสี้ยง ซื้อหมากเมี่ยงและปู๋หญ้า ข้าวสารมาใส่หม้อ เปื้อกิ๋นต่อไปหน้า บ่ต่ำจ๊าเครื่องเค็ม เถิงบ่มีหลายหลาก ใจ๋นั้นหากเจยบาน เว้นจากก๋านกระตำบาปอันกะหยาบนั้นนา เต้าอดสาก็สร้างแต่ต๋าตั้ง และตั้งดี ศีลห้าแปดมีฮักษา จักใค่จะกล่าวอู้กับเผ่าผู้คนใด บ่หื้อได้ผิดธรรม คือบ่จะกำลวงหล่อ บ่สนส่อเตียนขวัญ บ่จะนั้นแจ้งด่า เต้ามีใจ๋เจิญจ๊อยและตังบน คือบ่เกื้อหนุนตังบาป มีใจ๋สุภาพต๋ามธรรมแลนา เองกาเตวะสังก็ยังมี ในวันนึ่งไส้ เกิดว่าหน่อไท้ผู้เป๋นปี้ คะเน้งถี่ไปมา ว่าเฮานี่นามาเกิดเอาก๋ำเนิดเป๋นคน สร้างว่าตุ๊กข์จ๋นต่ำจ๊า พาขาดนาปะลัง เป๋นตุ๊กขังลำบากอดกั๋นยากอนาถา คือว่าอยู่เกหาตูบน้อย อันว่าขาขาดย้อยและเปปัง อนิจจัง โอยหนอ เฮานี่หนอ ยังมาเป๋นตุ๊กข์ สังบ่ได้สุขบันใจ๋ ลอยว่าในจาติก่อนเฮาบ่ห่อนได้สร้าง นาบุญกว้างกับต๋น ก๋านกุศลมากน้อย บ่ใฝ่ห้อยได้กระทำ มีศีลจ๋ำแปดห้าม จึงได้ตุ๊กข์ต่ำจ๊าเหลือหลาย กั๋นว่าคะนิงในขวดหัว จึงกล่าวอู้จ๋าปอง กับตังสองหน่อเนา ว่าดูราน้องเจ้า ตังสองเหยเฮานี้ สังตุ๊กข์ลำตี้นำนา อนาถากั๋นยากตุ๊กข์ลำบากเหลือหลาย สังบ่เหมือนญิงจายเปื้อนปอง บ่ได้นุ่งยองเหมือนเขา ตุ๊กข์บ่เบาหลายแหล่ ตุ๊กข์พับแผ่เหลือใจ๋ ลอยว่าในจาติแล้วได้กลาดแคล้วตังบุญ บ่มีศีลหนุนจ่องห้อย จึงได้มาต่ำก้อยอนาถา เหตุนั้นนา เฮานี้บ่ควรตี้วางใจ๋ รีบกระทำบุญไปหน่อใจ๋ใจ๋ เปื้อหื้อได้สวัสดี ฝ่ายเฮามีนั้นโสด จักมีประโยชน์เหลือหลาย หากเฮาขงขวายขยันหมั่นต่อหูกไฟ ปานหยิบย้อมกั๋นว่าพร้อมบัวระมวล กาละกวนพร่ำพร้อม เฮาจักน้อมไปถวาย แก่เจ้าภิกขุตังหลาย ผู้มีเปียรและสามเณรใหญ่น้อย อันมีศีลห้อยกับต๋น จักเป๋นกุศลมากกว้าง เป๋นต้าตางไปสู่ยังตี้อยู่สวรรค์ ปี้ใค่ปันกล่าวอู้หื้อน้องฮู้ขีญา ส่วนว่าน้องจักจะกล่าวจี๊กำเยื่องนี้สันใด ตี้นั้นนางผู้เป๋นน้องตังสองหน่อน้อย ก็ตอบถ้อยขีญาว่า ก๋านเยื่องนี้นาผ่องแผ้ว เกิดผ่อแล้วหันซ้าย น้องก็ออกใจ๋จักตาน เปื้อหื้อได้เจยบานและไปนา บ่หื้อได้ต่ำจ๊าเคืองขี สาธุดีว่าอั้นก็มีหั้นแล ตี้นั้นนางหน่อแก้วตังสาม อันมีใจ๋งามจื้นจ้อย มักใฝ่ห้อยใจ๋หมาย ก็ปากั๋นขงขวายปั่นฝ้าย แล้วเย็บร้อยด้ายย้อมเหลือง ดูงามเหลืองว่าวาดงามจะจาดมีเสม กันว่าบัวระมวลดีพร้อมไขว่ ก็ได้จีวรผืนน้อยใหญ่ดูงามแล้ว นางตังสามนั้นไส้ ก็ปากั๋นหาดอกไม้ปู๋จา นางผู้เป๋นปี้หาได้ดอกบัว เป๋นของตั๋วมาปอง นางผู้ต้วนสองนั้นแล้ว ใจ๋บ่เศร้าและยินดี คือว่ามาได้ดอกจ๋ำปีจ๋ำป๋า ได้ดอกจ๋ำป๋ามีจ่องห้อย ส่วนว่านางน้อยน้องลา เซาะหากว่าไปมา ก็สมเจตนาละมอก็ได้ ไปหน่อปะดอกยางมะลิซ้อน ย้อนบุญซ้อนบุญ ย้อนบุญซ้อนมาต๋าม ญิงตังสามนั้นไส้ กันว่าหาดอกไม้ได้บัวละมวล กาละกวันหน่อมาลอดบ่ระตอใจ๋หมาย ก็ปากั๋นขงขวายบ่จ๊า ก็นำเอาผ้าและของตาน พร้อมตังบริวารมวลหมู่ เข้าไปสู่อาราม เป๋นตี้พระศีลงามยังจอด กันว่ามารอดแก้วกู่ก็ปากั๋น นั่งอยู่ตี้กวนแห่งต๋นแลนา เอโก โพธิสัตโต มานะโว ทุกขะโตติ ตี้นี้จักจะวรรณนา จะเล่าเถิงหน่อพระเจ้าทรงญาณ วิบากปานจ่องกอง ได้มาเกิดห้องและเมืองคน เกิดตี้คนจ๋นยากไร้ ได้หมากไม้เครื่องกา วันนึ่งนาใฝ่ห้อยใจ๋เจิญจ้อยและยินดี เตียวสันถีไปสู่ยังตี้อยู่อาราม เข้าไปไหว้เจ้าต๋นองค์งามมหาเถร ต๋นมีเปียรบ่น้อย อันว่าเจ้ายอดซอยบุญมี ก็เล็งหันกุมารีหน่อเนา งามบ่เศร้าตังสาม จึงจะถามโอกาสว่า ดูรา นางน้อยนาคบุญนา มาสังจะแต่เจ๊า บ้านนางน้องเนา มีไหนอยู่ไก๋ๆ จากนี้ ขอกล่าวจี้ต๋ามเม โอกาสดีและวันนา แม้นตั๋วข้าไปรอด ขอยังจอดเกหา ได้ไปเมตต๋าข้าวน้ำวัตถุพร่ำกำเกณฑ์ เป๋นอาจิณยังจอดแลนา ตี้นั้นนางตังสามหน่อเนา กันพระหน่อเจ้าจะถาม ก็ไขกำงามกล่าวถ้อยว่า ดูรา เจ้ายอดซอยบุญนา อันว่าข้าตังสามนี้นา บันอยู่ในแก้วกู่ปัจจันตกาม อ้ายคนงามเป๋นเจ้า กันไต่เต้าไปรอด กันว่าได้ตอดต๋าหัน คงรีบเร็วปัน ปิ๊กปอกไหวหน้าออกขึ้นมา ก็ย้อนบ้านข้านี้นา หลังก็มาน้อย ตกต่ำก้อยเครื่องขี หน่อมุนีน้อยนาค ก็โอกาสกำงาม ว่าดูรา นางตังสามเฮย กิ๋นโกง คนเผ่าผู้ญิงจาย เกิดมาตั๋วดายปางเปล่า บ่มีได้เล่าหนอติดมา จักอนาถาต่ำจ๊า มีล้นฟ้าเปียงใด แม้นต๋ายไปม้วยมอด หนีละจากโลกกว้างและเมืองคน ข้าวของต๋นน้อยมาก บ่อาจจักลากตวยไป เต้ามีแต่บาปบุญใดหนอสร้างไว้ ก็จักได้หนอติดต๋น ไปกู้หนบ่ขาด ติดไปกู้จาติดีหลี นางดูรา นางบุญมีเหยยอดซอย ก็อย่ามาต่ำก้อยโศกา อันว่างามเตวดาบนฟ้า ก็ยังงามบ่เต้าคนโลกลามีศีลธรรม คนมีเงินคำโกฏล้าน ก็ยังป้ายก๊านคนรวยตาน ทรงญาณยอดซอย ไขกล่าวถ้อยหลายประก๋าน ตังโสดตั๋วตี้นั้น นางบุญนาหน่อเนา ผู้เป๋นเก๊าสายใจ๋ ได้ยินกำไขกล่าวถ้อย และเจ้ายอดซอยและบุญเม ลักษณะดีองอาจ พนาภิราชเหลือคน ก็มีต๋นผ่องแผ้วงามเลิศแล้วเหลือใจ๋แลนา เนเธตัง ขีญาสังวรรณาวิเศษ จะฮ้องเหตุยัง พระธรรมเตสนา จื้อว่านางมะลิซ้อน ฝูกต๋นก็บังคมมาสมเร็จเสด็จ หันธมยัง สาธุกรัง กะโรมะเส สาธุ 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 พระธรรมเตสนา ในเรื่องมะลิซ้อนผูกถ้วนนึ่ง หรือว่าผูกถ้วนเก๊า ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนฮับญาติโยมทุกคนทุกท่าน เข้าสู่ช่วงท้ายรายก๋าน บัดเดี่ยวเดี่ยวนี้ ญาติโยมก็ได้ฟังธรรมมะลิซ้อนผูกถ้วนเก๊า ผูกถ้วนตี้นึ่ง กับอาตมาภาพพระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ได้เตสน์เตสนาธรรมก็จบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนฮับศรัทธาทุกคนทุกท่าน บ่ว่าจะฟังอยู่ตางสถานีวิทยุ จะฟังตางเฟซบุ๊กไลฟ์สด จะฟังตางคลื่น 104.50 วัดฝายหิน มช. คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านทุ่งเรดิโอ แล้วก็ฟังจากออนไลน์หลายๆ ตี้หลายๆ ตาง ยินดีต้อนฮับเข้าสู่ช่วงท้ายรายก๋านท้ายสุด หลังจากตี้ญาติโยมได้ออกวัสสา บางพ่องก็ว่าออกวัสสาลาพระเจ้า ก็หื้อญาติโยมได้ออกวัสสาบ่ดายกะปอ บ่ต้องลาพระเจ้า เพราะว่าพระพุทธเจ้าอยู่ในจิตในใจ๋ของญาติโยมทุกคนทุกท่าน เจ๊ามาญาติโยมก็ปบก็เจอพระพุทธเจ้า บ่เจอตั๋วแต๊ก็เจอสารูปพระพุทธเจ้าเอาเข้าไปใส่เนาะ ศรัทธาญาติโยมเอาเข้าไปใส่ เอาน้ำไปใส่ หน้าโต๊ะหมู่ก็ดี นะ หน้าพระพุทธรูปตี้ญาติโยมได้ตั้งไว้ก็ดี เถิงเวลาก่อนจะหลับจะนอน ญาติโยมก็ได้เข้าเฝ้าพระพุทธเจ้า นั้นก็คือไหว้พระสวดสรรเสริญเยินยอพระพุทธเจ้า ไหว้พระก่อนจะหลับจะนอนเนาะ ศรัทธาญาติโยม ตลอดทั้งวันญาติโยมก็ได้ฟังรายการธรรมสารธรรมดีๆ จากพระสงฆ์องค์สังฆเจ้า หน่อเนื้อของศาสนาพุทธ ลูกศิษย์ตถาคตของพระพุทธเจ้า ดังนั้นศรัทธาต้านตังหลาย ก็คือออกพรรษาก็ปอบ่ต้องลาพระเจ้าเตื้อเนาะ ศรัทธาญาติโยม เอาละ ในเรื่องของธรรมริซ้อนนี่จะเล่าหื้อญาติโยมฟังนะ ว่าเนื้อหาสาระธรรมนั้นจะเป๋นจาใด ถ้าจะเล่าญาติโยมได้ฟังกั๋น ก็สืบเนื่องจากว่าเรื่องราวในเรื่องของนางมริซ้อนนี้ ก็เป๋นจาติจาตินึ่งนะ ตี้ในชาดกก็ดีนะ ตี้เรื่องราวตังหลายเล่าอยู่ในพระสูตรก็ดี ครูบาอาจ๋ารย์ได้นำเอามานะ เปิ้นฮ้องว่าเป๋นบุคลาธิษฐานเนาะ ศรัทธาญาติโยม ก็คือว่ายกเอาบุคคลมาเปรียบเทียบเป๋นประวัติของพระพุทธเจ้า ก่อนตี้จะได้ตรัสผญาสัพพัญญู หรือว่าได้ตรัสรู้เป๋นพระพุทธเจ้านั้น ดังตี้ว่ามารบ่มีบารมีบ่เกิด ว่าเยียะอะหยังเป๋นเวรเป๋นกรรมอะหยังล้ำบ่เหลือนะ ศรัทธาญาติโยม กว่าตี้จะได้มาเป๋นพระพุทธเจ้ากี่ภพกี่จาติ จ๋นมาเถิงจาติสุดท้าย ในเรื่องของมริซ้อนก็ยกตั๋วละครขึ้นมา เป๋นชาดกเรื่องนึ่งขึ้นมา เปื้อตี้หื้อเฮาตังหลายนั้นเข้าใจ๋ง่ายขึ้นในประวัติของพระพุทธเจ้า แล้วก็เป๋นก๋านระลึกเถิงพระองค์ท่านเสมอ ด้วยก๋านเตสน์น้ำเตสน์ธรรม ในเรื่องของนางมริซ้อนก็กล่าวเถิงในเรื่องราวในเมืองปาราณสีนะ ศรัทธาญาติโยม โห ก็เล่าว่า คนเฮานี้เมื่อเกิดมาแล้วก็ต้องมีต๋าย เกิดมาเต้าใดต๋ายไปเต้าอั้น พ่องก็ต๋ายดี พ่องก็ต๋ายบ่ดี พ่องก็เป๋นวิบากกรรมนะ พ่องก็เป๋นกรรมตั๋วเก่า พ่องก็เป๋นกรรมผูกพัน มาแต่ภพจาติปางอั้นปางก่อน มาตอบสนองในจาตินี้นะ ศรัทธาญาติโยม ก็เล่าต๋ามตี้ได้เตสน์ไปตั้งแต่ต้นว่าบางพ่องนั้นอยู่บ่ดายก็ต๋าย พ่องก็หลับต๋าย พ่องก็รถปิ๊กอัพคว่ำต๋าย เกิดอุบัติเหตุนะ ศรัทธาญาติโยม บางคนบางท่านฟังธรรมอยู่ก็ต๋าย อี้เนาะ โอ้ ศรัทธาญาติโยม ว่าความต๋ายของคนเฮานี้ใก้เข้ามาติ๊กๆ ใก้เข้ามาติ๊กๆ ทุกคนก็ต้องต๋ายเหมือนกั๋นหมด อย่างตี้บอกว่าคนเกิดมาเต้าใดก็ต๋ายไปเต้าอั้น ยิ่งเกิดก็ยิ่งต๋ายติ๊กๆ ศรัทธาญาติโยม แต่ก่อนจะต๋ายนั้นเฮาฝากอะหยังไว้ แน่ เฮาฝากอะหยังไว้ เป๋นสิ่งดีๆ ฝากไว้หื้อลูกหื้อหลานนะ ศรัทธา เอ๊ะ เป๋นกรรมอะหยัง กรรมแต๊กรรมว่า ต๋ายกั๋นไปเป๋นปอตกปอเสี้ยง พระอานนท์กับพระสารีบุตร พระสารีบุตรก็สงสัยแต๊เนอว่าคนเฮาเยียะหยังจะต้องมาต๋าย เป๋นเพราะกรรมวิบากอะหยังอันใด ก็เลยทูลถามพระพุทธเจ้า พระพุทธเจ้าก็บอกว่า โอ้ คนเฮานี่แต่ละจาติมันบ่เหมือนกั๋น กำเดียวเฮาจะเล่าหื้อฟังเน่อ เฮาจะยกสาธกในจาติจาตินึ่งตี้เฮาเนี่ยได้เกิดในจาติ ในเรื่องของธรรมเรื่องมริซ้อนนี่นะ ศรัทธาญาติโยม จะเล่าหื้อฟังว่า บ่เหลือเฮานี้กว่าจะมาเป๋นองค์พญาสัพพัญญูเนี่ย พระพุทธเจ้าเนี่ย เฮาก็ต๋ายมาแล้ว พระสารีบุตรก็ต้องต๋าย พระอานนท์ก็ต้องต๋ายเหมือนกั๋นหมด นี่ ศรัทธาญาติโยมก็เลยเริ่มเล่าหื้อฟัง เล่าว่าใดก็เล่าว่า โอ้ย ในสมัยตะก่อนนี้นะ ยังมีเมืองเมืองนึ่ง หรือว่าเมืองปาราณสีเนี่ย ข้านี่เกิดเป๋นตุ๊กขตะนี่ตุ๊กข์ขนาด ศรัทธาญาติโยม ตุ๊กข์ขนาด แล้วก็มีคนตุ๊กข์กว่าข้าก่อน ถามว่าคนใดตุ๊กข์ มีแม่ญิงอยู่สามคนเป๋นลูกกำพร้า อี่ป้อก็ต๋ายละ อี่แม่ก็ต๋ายละ ศรัทธาญาติโยม ต๋ายละ เข้าเหี้ยวลงขุมหมด มันมานั่งอู้กั๋นสามคนว่า เฮานี้หยังมาตุ๊กใบ้ตุ๊กบอด โอ้ย เสื้อผ้าอาภรณ์ก็ปุดก็ขาด มัดเป๋นขอดเป๋นขอด เป๋นอ้ายร้อยขอด เป๋นป๊อกเป๋นปุ๊กเป๋นปุ๊ก เสื้อผ้าอาภรณ์ดีๆ งามๆ ผ่อลอเปิ้นใส่น่ะ โอ้ เหมาะแต๊เหมาะว่า เฮาก็ยังบ่ได้ใส่กับเปิ้น เฮานี่เป๋นตุ๊กขะตะ อี่ป้ออี่แม่ก็มาต๋ายละ อี่ปี้เก๊าก็เลี้ยงยังน้องสองคน อยู่ตวยกั๋นสามปี้น้อง เป๋นแม่ญิงตึงหมด ศรัทธาญาติโยมต้านตังหลาย โอ้ เป๋นดีอินดูแต๊ว่า ก็เลยมานั่งอู้นั่งจ๋าปึกษาหารือกั๋นว่าเป๋นเพราะกรรมอันใด เสื้อผ้าอาภรณ์เฮาก็ยังบ่มีใส่ ป้อจายนี่บึนปากใส่เฮา ก๋ายกำหาว่าเฮาเหม็นขนาดขี้จ๊ะเฮา ศรัทธาญาติโยมก็เลยปึกษาหารือว่า น้อง เอาอี้บ่ สามปี้น้องเฮาเนี่ย เฮาปากั๋นไปเก็บฝ้ายมาฟั่น เก็บฝ้ายมาตอหูป แป๋งเป๋นจีวร ถวายพระเจ้าพระสงฆ์ นี่เข้ากับงานกฐินเนาะ ศรัทธาญาติโยม จนว่ากฐินเปิ้นจะปลูกฝ้าย ปลูกฝ้ายแล้วเปิ้นจะตอฝ้ายนะ ตอฝ้ายถวายนะ ตอผ้าถวายนะ เป๋นผ้าไตร อี่นางปี้เก๊าก็เลยถามน้องหล้า มีความคิดเห็นว่าใดพ่อง ดีก่าปี้ เฮาเนี่ยจะเอาผ้าไตรตี้เฮาตอเนี่ยไปน้อมถวายนะ ไปน้อมถวายกับองค์สังฆเจ้า หน่อเนื้อนาบุญของพระพุทธเจ้าเนี่ย ลองผ่อลอ เฮาทำบุญเอาไว้ จาติแล้วเฮาถ้าบ่ได้ตาน เฮาถ้าบ่จั้งถือศีลกิ๋นตาน ทำกรรมฐานพระเจ้า ไหว้พระสวดมนต์โยโกฮ้องหื้อตานหยัง เฮาบ่ได้เยียะสักอย่าง เกิดมาจาตินี้เฮาก็ตุ๊กข์เหลือเปิ้นหมดนี่ลอ ศรัทธาญาติโยม ได้ก่า น้องมันก็ปากั๋นไปเก็บฝ้าย ปี้ก็ไป น้องหล้าสองคนก็ไป ไปเก็บฝ้าย ศรัทธาญาติโยม ก็อย่างผีโพดนี่ ไปผ่อฝ้าย ต้นฝ้ายอันใดขาวเพาะขาวผอน งามใบ้งามบอด โอ้ ใส่เปียดใส่ซ้า หาบมาบ่จ้ำไหว มานั่งตากฝ้าย ตี๋ฝ้าย ม้วนฝ้ายเนาะ เรียบร้อยแล้วบอกก็ปากั๋นมาตอหูป ศรัทธา ตอหูปนะ ตอไป ตอไป ตอไปก็เสร็จไปผืน ได้ผ้าไตร ผ้าสบง ผ้าอังสะลังกา ผ้าจีวร ได้สังฆาฏิหยังเรียบร้อยหมด ศรัทธาญาติโยม ก็เลยเอาไปย้อม นี่ ไปย้อมผ้า ย้อมเป๋นสีเหลือง สีเหลืองจัดเหมาะจัดงาม ไปย้อมเป๋นสีเหลืองจัดเหมาะจัดงาม พอย้อมเรียบร้อยแล้ว ศรัทธาต้านตังหลายก็มาจัดเป๋นชุดพระไตรจีวร แล้วก็กึ๊ดว่า เอ๊ะ เฮาจะน้อมถวายวัดใดดี ศรัทธาญาติโยม พอดีว่าในหมู่บ้านของตุ๊กขตะสามคนนี่นะ สามปี้น้องลูกกำพร้าเนี่ย อยู่บ้านอยู่เมืองจื้อว่าปัจจันตคาม ปัดเต๊อะ อยู่บ้านเมืองจันตคาม โอ้ย จาวบ้านจาวจองก็นักก็หลายเนาะ มีแต่คนดูถูกนินทา ก็เลยว่าเอาอี้ เฮาจะไปถวายวัดเนี่ย เฮาเป๋นตุ๊กขตะ ใผจะว่าจาใดก็จ้างเต๊อะ เฮาขอน้อมถวายผ้าไตรจีวรเนี่ย หื้อกับพระสงฆ์องค์สังฆเจ้าตี้เฮาได้ตอหูปได้ตอเนี่ย ไปเก็บฝ้ายมาย้อมมาหยังคนเดียว จะน้อมถวายละเป๋นผ้าฝ้าย อ้าว ปากั๋นไปเก็บดอกเด้อ ดอกไผดอกมัน เอาเป๋นขันนำตาน ปี้เก๊าก็เตียวไปสระบัว โอ้ย ไปหันใส่ดอกบัวอย่างงามแต๊งามว่า ก็ไปเก็บดอกบัวมา ศรัทธาญาติโยม เอาข้าวตอกดอกไม้ลำเตียน โอ้ เอาเป๋นขันนำตาน สาธุ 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 นำไปก่อนหน้า น้องคนก๋าง เอ๊ะ เฮาจะเอาดอกอะหยังดี หาเตียวไป เตียวไป แหงนผ่อขึ้นบนฟ้า ปอดโธ่ ไปหันใส่ดอกจ๋ำป๋า อันนี้บางคนก็ว่าหอมเน่อ แต่สำหรับตุ๊เจ้านี้ สำหรับตุ๊เจ้าก็คือต๋นตั๋วอาตมาภาพนี้บ่ถูก บ่ถูกกับดอกจ๋ำปี๋จ๋ำป๋า ดอกสะบันงา บ่ถูก สาบแล้วเมาหัวเจ็บหัว ศรัทธาญาติโยม เหลือดอกตี๋นเป็ดก่อนนะ คนก๋างก็ไปได้ดอกหยัง ศรัทธาญาติโยม ไปได้ดอกจ๋ำป๋ามา หูย เหลืองอ่อนงามสี น้องสุดท้ายท้ายสุด เอ๊ะ ปี้ก็ได้ดอกบัว ปี้คนก๋างก็ได้ดอกจ๋ำป๋า เฮาเอาดอกอะหยังดี นี่ ศรัทธาญาติโยม เตียวไป เตียวไป เหลียวซ้ายแลขวา ผ่อ โอ้ย ไปหันใส่ดอกมะลิซ้อน ศรัทธาญาติโยม ขาวผ่อนงามแบ๊ะ งามว่า หอมก็หอม งามก็งาม โอ้ย เฮาเก็บมาดีกว่า เก็บดอกมะลิซ้อนมาใส่พานเป๋นขันน้ำตาล เดินตางปากั๋นหอบผ้าไตรจีวร สามปี้น้องตุ๊กก็มาตุ๊กปากั๋นไปตานผ้าไตรจีวร ศรัทธาญาติโยม อ้อย ก็ไปเถิงวัดแล้ว โอ้ ก็ยอขึ้นเหนือกระหม่อมจอมเกล้าเหนือหัว แล้วก็จะได้น้อมถวายวัดบ้านของเมืองปัจจันตคาม นี่ อันนี้เปิ้นเถิงบอกว่าวัดตั๋วเก่ามีเนาะ ศรัทธาญาติโยม ก็ตานวัดตั๋วเก่านะ โดยอธิษฐานบุญ ในเรื่องราวเรื่องธรรมผูกนี้ก็มาเถิงต๋อนตี้เนี้ย ต๋อนตี้ใดก็คือต๋อนตี้ก่ำลังตานผ้ากั๋นอยู่ บ่าเดี่ยวนี้เก็บคนดอกสองดอกสามดอกนะ ศรัทธาญาติโยมจ๋ำไว้เน่อ อี่ปี้เก็บดอกบัว น้องก๋างเก็บดอกจ๋ำป๋านะ แล้วก็น้องสุดซ้อย น้องหล้าเก็บดอกมะลิซ้อน อาจจะเป๋นเรื่องราวของมะลิซ้อนก็ได้ ก็เจิญรับชมรับฟังเรื่องราวต่อไปในวันศุกร์หน้า ต๋อนนี้ก็เหลือเวลา 3 นาที ญาติโยมจะโทรมาอู้มาจ๋ากั๋นสักกำก็ได้เนาะ เฮาบ่ได้เปิดสายมา 2 อาทิตย์ละ 0918517331 0918517331 0918517331 ญาติโยมจะโทรมาอู้มาจ๋านะกั๋นก็น้อมเจิญเจริญปอนได้ โทรมาตั๊กมาตวายนะ ว่าอยู่ตี้อื่นตี้ไก๋ อยู่ตี้ไหนตังใดนะ ชัดเจนก่อ ก็ว่าบ่ชัดเจนนะ ฟังแล้วเป๋นจาใดนะ ศรัทธาญาติโยมนะ ก็เจริญปอนได้ตั๊กได้ตวายกั๋นได้ ตะกี้มันขาดไปกำนะ สัญญาณนะ ตะกี้สัญญาณมันขาดไปกำนะ ก็เนื่องจากว่านะ มีสายโทรเข้า ศรัทธาญาติโยมทุกคนทุกท่าน สายโทรเข้ามานะ แล้วก็มันตัดไปนะ เมื่อตัดไปก็อย่างว่าเนาะ อ่ะ เข้ามาเน่อ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากตังใด แจ้งหัวลินเมืองฝางเจ้า แจ้งหัวลินเมืองฝาง ชัดเจนดีเนาะแม่ เจ้า ชัดเจนดี โอ้ เจ้า เป๋นใดวันนี้ฟังธรรมมะลิซ้อนเรื่องใหม่ ม่วนดีอะเจ้า สาธุ สาธุ โมทนาเน่อ เจ้า อ้าว บุญรักษา อ้าว สายต่อไป เจริญปอน กราบสาธุเจ้า จากตังใด โอ้ จากตังใดแม่ ฮะ จากตังใด จากแม่อายเจ้า จากแม่อายสะอื้น เจ้า ชัด เสียงดังฟังชัดเจ้า สาธุ บุญฮักษาเน่อ เจ้า อัน ขอโทษเจ้า ท่านอาจารย์ ท่านพระครูอยู่วัดไหนเจ้า วัดบ้านต้อแม่ บ้านต้อเมืองลัง บ้านต้อเมืองลัง ครับ เจ้า สาธุ สาธุ บุญฮักษา เจ้า เจริญปอน เจริญปอน จากตังใด ประบงเมืองฝางเจ้า ประบงเมืองฝาง ฟังอยู่เน่อ โอ้ สาธุ เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า จากตังใด โอ้ จากเมืองน่านเข้ามาอยู่กรุงเทพฯ แถวแล้วเน่อ โอ้ สาธุ ฟังชัดเจนก่อแหละ อยู่เมืองน่านโทรจะได้ก็บ่ติด วันนี้มาอยู่กรุงเทพฯ วันแรกโทรติดเลยเนาะ ท่านเจ้าเนาะ สาธุ อ่ะ กะบุญมันเติงกั๋นลอ เจ้า อันท่านเจ้า อันหยังเรื่องอันนั้นฟังบ่ได้จบสักกำ ท่านเจ้าหายไปหยังแหละ เรื่องอันหยังนะ อันหยังมูลีมูลาตี้มูลีบ่เกิดนั่นน่ะ หยังนะ นาค เออ นาคบ่ กะว่านะ แม่ลืมไปละ ฟังมาตลอด ฟังมาก็ตลอด อันวันพัดวันนั้นกะท่านเจ้าก็บอกว่าติดธุระเนาะ อัน ครับ เปิ้นท่านอื่นเปิ้นมาแตน เปิ้นว่าท่านเจ้าติดธุระอี้เนี่ยเนาะ รอฟังใจ๋จดใจ๋จ่อ บ่ได้ฟังสักเตื้อ สาธุ เดี๋ยววันนี้มาเปิดฟัง จะเป๋นเรื่องใหม่อะล่ะ อ๋อ บุญฮักษาเน่อ เจ้า อ้าว เจริญปอน เป๋นก๋ำลัง ใจ๋หื้อเน่อเจ้า สาธุ สาธุ เจ้า สาธุ อ้าว จับพอดีหมดเวลาก็จากลากั๋นไปก่อนเน่อ นะ ศรัทธาญาติโยม อายุ วัณโณ สุขัง พลัง